อยากได้กิน อยากกินตีน บ่เว้าก็เว้าเบิดเด้อเนาะ เออ ละบ่าวสิกินบ่ ตำตีนซื่อๆเนาะ เออ ละบ่าวสิกินบ่ตำตีนไก่ว่านี่ แต่ว่าตำตีน โอ้ย ตำตีนเดียวแล้วบ่เนาะ เนาะ เอา ผมได้ถาม ได้ถามบ่เบิดเลย กินบ่ตำตีนว่ะ ตำตีนจักอีแม่นตีนหยังพี่น้องเอ้ย นี่ตำตีน แม่นบ่ แม่นได้ 12 สิงหา เดือนสิงหานี่เดือนเทิงจ้ะ แม่นบ่ โอ้ ถือว่าคนบุญหลายเด้อ ได้เกิดอันตรงกับอันนี้นี่ วันที่ 12 สิงหานี่ เป็นวันแม่ วันเกิดเด้ วันเกิดเจ้าเด้ มันเกิดมันกายแล้ว ฮะ มันกายแต่ย้อนหลังมื้อเช้านี้เด้เนาะ มันเกิดวันที่ 12 นะ วันที่ 4 ติ ลืมละติ เดี๋ยวบ่อยู่ช่องละได้ไหม ฮะ ห่วย ครบ วัน เพิ่นผ่านแล้วบ่ สวันเกิดเพิ่น ผ่านแล้ว แต่ย้อนหลัง ย้อนหลัง เออ เห็นคลิปลุงหนวดอยู่เนาะ มื้อเช้านี่เนาะ เออ จ้า เฮ้ย จัก ไป ครบฮอบเท่าใด ครบฮอบเท่าใด เอ้า 13 ปี 13 13 หรือ 14 13 บ่ เว้าอีหลีน่ะ โอ้ สิบ่มีตำจิมนี่บ่ จักครกจักใดเนาะ เออ ฉลองวันเกิดนี่เนาะ เออ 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 ตำครกหนึ่งก็ได้นะ เนาะ จริงๆเนาะ เออ มานะ มื้อนี้ เออ โย มันแล้วแต่เจ้าภาพเด้อ ชมเจ้าภาพจัดมื้อนี้ก็สิกินมื้อนี้แหล้วละบ่าวกะ บ่ได้ยากเด้เนาะ เออ บ่มีแต่ละบ่าวได้กินน่ะ เจ้ากินบ่ เจ้ากินบ่ เออ ต้องหางเสียงหลายๆแล้วบ่เนาะ เออ ฉันละบ่าวเว้าผู้เดียวมันก็บ่มีน้ำหนักเด้อบ่ ลูบท้องไวๆอยู่ทางนั้น โอ้ย เจ็บท้อง เออ เออ โอ้ย ตายแล้วอันนี้ ท้องอยู่ก็หิวอ่ะ เออ เจ็บท้อง เออ คิดว่า ยันว่าคิดว่าหิวตำติมเพิ่นซะดอกว่า เออ เนี่ย ยันว่าเฮาจริงๆ อยากได้กิน อยากกินตีน บ่เว้าก็เว้าเบิดเด้อเนาะ เออ ละบ่าวสิกินบ่ ตำตีนซื่อๆเนาะ เออ ละบ่าวสิกินบ่ตำตีนไก่ว่านี่ แต่ว่าตำตีน โอ้ย ตำตีนเดียวแล้วบ่เนาะ เนาะ เอา ผมได้ถาม ได้ถามบ่เบิดเลย กินบ่ตำตีนว่ะ ตำตีนจักอีแม่นตีนหยังพี่น้องเอ้ย ตำตีนเป็ดตีนไก่ก็ยังพอว่าเนาะ ตีนเป็ดเขากินได้บ่ ก็จังว่านี่แหละ เออ ก็บ่ฮู้คือกันเนาะ แต่ว่า ฮะ ตีนคนนี่จักสิหาอยู่ไสเนาะ โอ้ โอ้ หลายเด้อ มันมีเด้ มีแต่เขาบ่ขาย แต่เขาให้เฮาซื่อๆเด้ เออ ตีนคนก็ให้ บ่แล้วนั่นให้ซื่อๆก็เมาตัวน่ะ บ่ไหวตัวน่ะ เขาว่าเอาตีน เออ มัน เดี๋ยวบ้า มันเจ็บ เบิ่งคอยทำอันนั้นลุงเฮิมเฮ็ดกินตอนนั้น ตอนยังเหรอ เขากินแกงหยังของตอนนั้น อ๋อ แกงเขียวหวาน แต่ว่าลุงเป็นสีหน้าเป็นตาแซ่บแท้ลุงเว้าจะก่อนว่า เจ้าจะว่าอีกว่าสีหน้า ฉันเว้านะ เดี๋ยวแม่ค้าสิเอาสากยัดใส่ปากเจ้านะ เอ้า เขาว่าสีหน้า เขาว่าสีหน้าเป็นตาแซ่บแท้ลุง บอกว่าบ่แม่นสีหน้า สีสัน เออ แต่สีหน้า สีหน้า สีสันเป็นตากินใช่บ่ แม่นแล้ว ให้เอิ้นแนวนั้น แต่ว่าแล้วว่าสีหน้า สีหน้านี่โยเนาะ มันก็จังว่าพี่แหละ สีหน้านี่ สีหน้าสีตา เอา ว่าดี วันเกิดผ่านมา เกิดครบฮอบวันที่หยังเกาะตัวนะ ฮะ วันที่หยัง วันเกิดเจ้าของสิบ่ฮู้ คือว่าผ่านมาแล้วจ้ะ วันที่ 12 12 มื้อนี้วันที่ 14 บ่ เออ ผ่านสองมื้อ ผ่านสองมื้อ 12 สิงหา วันแม่ที่ผ่านมานี้นี่ แม่นบ่ แม่นได้ 12 สิงหา เดือนสิงหานี่เดือนเทิงจ้ะ แม่นบ่ เออ ถือว่าคนบุญหลายเด้อ ได้เกิดอันตรงกับอันนี้นี่ วันที่ 12 สิงหานี่ เป็นวันแม่ อยู่ฝั่งไทยเพิ่น ตรงกันนี่นะ ก็ดีแล้ว คนมีบุญหลายเติบได้เนาะ วันพ่อวันแม่เด้ สมแล้วอันนั้นอยู่ได้พี่น้อง ยังบ่หยุดบ่เลิกบ่ลาอยู่ เออ ทุ่มเทดี ใช่เปล่า เออ มันมีสองเทื่อบ่ เนาะ สองแล้วบ่ วันที่ 8 เดือน 3 เนาะ ฮะ บ่ เออ บ่แหละ เดือน 8 เนาะ บ่ มันวันแม่วันพ่อเด้ บ่แม่นอันนั้นน่ะ ได้ยินครูเคยว่าวันที่ 8 เดือน วันที่ 3 เดือน 8 3 เดือน วันหยัง 3 เดือน 8 วันหยัง วันสากล วันแม่ญิงนี่บ่ เออ ของลาวเฮานี้ วันที่หยัง ที่ 3 เดือน 8 ที่ 3 เดือนหยัง โอ้ วันที่ 8 เดือน 3 บ่ น้าบ่าวก็ยังจำบ่ได้เลย ม่วนแปด วันที่ 3 หากแต่ว่า เดือน 8 หากแต่ว่าผ่านมาได้เนาะ ก็ว่าน้าบ่าวจำบ่ผิดเด้ นั่นๆ ยัง ได้หยังกินข้าวแลงน่ะ ฮะ ได้หยังกินข้าวแลงน่ะ หน่อไม้ หน่อไม้ ไปหาแม่เจ้า เออ เราต้มและเราแกง เออ หน่อไม้ขึ้นบ่ ฮะ ไผแกง แซ่บอยู่บ่ หรือว่าคือบ่ว่าอยากกินซีมือตัว กินแต่หน่อไม้ แล้วว่าเมื่อยบ่ล่ะ คันข้อยไปหาหน่อไม้นี่ข้อยสิเฮ็ดให้น้าบ่าวเด้อ เออ หามาโลดนะ อยากชิมอยู่นี่ ข้อยสิเฮ็ด ต้มเนาะ ฮะ ข้อยสิ สิต้ม น้าบ่าวก็ซิมน้ำต้ม โอ้ย ต้มซื่อๆ ได้อยู่ดอก ต้มซื่อๆ นะ เนาะ เอาบ่ฮู้ ต้มใส่หม้อ เฮ็ดเป็น แต่บ่ฮู้ว่าแซ่บบ่แซ่บ อ้าว ก็คือพากันเฮาแกงมื้อนั้นเด้ คันให้ ก็ใส่หยังซะ ข้อยเฮ็ดต้มปลานี่เด้อ ได้บ่ ข้อยย่านมันบ่สุก สุก ไปใส่บ่สุก พอดีเลยต้มจนเปื่อยนะ เออ แม่เจ้าแกง แซ่บคือเก่า เราจื่อสูตร เฮากันนี่นะบ่จื่อเนาะ จำสูตรอยู่เด้มื้อน่ะ มื้อน่ะเฮาเฮ็ดน่ะบ่ได้ใส่อิหยังหลาย แต่ว่าเกลือนี่นะ เออ เกลือ กะเกลือบ่ถูกติบ่ โอ้ย เฮาก็เบิ่งของเฮา บางเทื่อก็จ้างเด้อนะบ่าว เออ เฮาก็เบิ่งของเฮา ในโลกนี้คือบ่เฮ็ดแบบว่าต้มหน่อไม้แล้ว แล้วก็ใส่แต่แป้งนัว เกลือ ก็พอ กับหมากเผ็ดนะ บ่ต้องอิหยังหลายนะ เอ้า มันก็แนวนั้นอยู่แล้ว ธรรมชาติกะ แม่น แต่ว่าเฮาใส่ผักใส่หญ้านู่นนี่นั่น เฮาปรุงแต่งซื่อๆ มันบ่ได้มีหยังหลาย เนาะ คันมีคนจ้างนะบ่าวให้กินปลาที่มันสุกแล้วก็ใส่น้ำละล่าเนี่ย นะบ่าวสิกินบ่ ต้มสุกแล้ว แต่ว่าใส่น้ำละล่าซื่อๆ มันเอาแบบเฮาต้มสุกแล้วหั้นนะ ต้มปลามาสุกแล้วก็มาใส่น้ำโดยที่บ่ได้ปรุงเครื่องแม่นบ่ เออ นะบ่าวสิกินบ่ ห่วย คันมันจำเป็นมันหิวมากก็กินนั่นแหละเนาะ เนาะ เจดี นะบ่าวสิบ่ปรุงอีหยังเลย เอ้า มันบ่มี เฮ็ดว่าได้ซะ คือบ่ไปซื้อ บ่ซื้อเด้อ บ่มี ก็ยังว่าบ่มี บ่มีเงิน เออ มันก็เป็นไปทั่วแล้วบ่ ช่างเว้าได้ เออ ขอโทษขออภัยหลาย มันมืดละบาดนี้ เออ ไฟเจ้าก็บ่ฮู้จักเทื่อ พอสิว่านี่นะ เอาเจอยามแลงๆ มา ยินดีนำเพิ่นพี่น้องเอ้ยเนาะ ถึงแม้ว่าผ่านไปแล้วก็ตาม วันเกิดน้องเจดีเพิ่น พอดีมีทั้งลุงหนวดซั่นบ่ เพิ่นมามีของมาเซอร์ไพรส์ย้อนหลังบ่ เออ มีหยังแน่ หนึ่ง เงิน สอง สองหยังนะบ่าว มีแต่เงิน เออ มีแต่เงินบ่ เออ เห็นในรูปคือจะว่าคักแท้ซะดอกว่ะ โอ้ AI ก็จะแม่นคักแน่นี่เนาะ ลุงหนวดแต่งใช่นี่ แต่ว่าเฮ็ดหยัง ฮะ เฮ็ดหยัง เอา AI ว่าแต่งภาพสวยๆ งาม ๆ เฮ็ดหยังแน่ พอมีเงินเท่าใดเงินน่ะนะ 900,000 พ่ออีหลีน่ะ เออ 900,000 ปลาย 900,000 ปลาย ตีไปซะล้าน 950,000 บ่ 950,000 โอ้ มันก็ได้เงินไปโรงเรียนนั่นเนาะ ฮอดอยู่บ่โรงเรียนมื้อเพิ่นเปิดนี่ วันที่ 25 นี่เขาไปเจอซี่ เออ ได้อยู่ติ เนาะ ปึ้มมิกชอเด้ สไลด์ครบไปแล้ว ยัง ยังอยู่ ปึ้มชอเสื้อ ยังว่าแต่ชุดนักเรียนเธอยังบ่มี อ๋อ แต่ละคนน่ะไหน โอ้ย กระบะกระเบาะพี่น้องเอ้ย ก็พอดีแล้ว คำสั้นก็ใช้เงินจำนวนนั้นให้เป็นประโยชน์ ซื้อชุดนักเรียนหั้น แล้วก็ปึ้มมิกชอพวกธงหั้นแหละ โดยชุด แม่นบ่ล่ะ เดี๋ยวนี้พื้นหนึ่งจักเท่าไหร่ ก็บ่แพงปานใดติ สิ้นพื้นเท่าใดซะ โอ้ย จ้างเพิ่นชั้นใส่กี่ สิ้นละ เขายังบ่ได้หยิบซ้ำ เส้นนะ คันยังบ่ได้หยิบนะ เออ คันเฮาหยิบแล้ว แล้วก็มันมีแต่โตสั้นนะ เฮาบ่เอา มันสั้นโพด สิ้นมันน้อยบ่ โดย หยิบเอง ต้องเปลี่ยนใหม่บัดนี้ นี่ พากันไปหยิบแหละ ได้เงินได้คำกะ เนาะ แต่จริงนี่แหละพี่น้องเอ้ย ทั้งอีหล่าเพิ่นก็ได้ ก็ยังบ่มี มื้อนั้นเห็นทุบกระป๋องกับแม่บ่ เตรียมสิเอาไปขาย ขายแล้ว ยังบ่ทันไปขายอยู่ คำขายกะว่าสิได้เท่าใดนั่นล่ะ เห็นพ่อมึงซ่อนขาย ได้เท่าใดคำว่าขาย โลเท่าใดเพิ่นซื้อ บ่ฮู้ ขายสิได้ซื้อชุดนักเรียนนั่นแหละเนาะ อุปกรณ์การร่ำการเรียนนั่นแหละพี่น้องเอ้ย สิว่าแนวใด สามสี่คนเราก็ได้ เอา มีแต่ว่าอดใจสู้ กัดฟันสู้แน่หน่อยหนึ่งเนาะ เพราะว่ามันก็แน่นอนแหละ เฮาเตรียมใหม่ มันก็ต้องมีปึ้ม มิกซอ ชุดในการร่ำการเรียน กระโปรงกระเป๋า ก็เตรียมพร้อมแหละ พู้นแหละ ไปอันเรียนอยู่ ม.ก็แม่นเส้นทางเข้าเมืองนองพู้นน่ะเนาะ บ่แม่นบ่ โรงเรียนตัวนั้นน่ะ โรงเรียนมัธยมไกลอ่ะ ไป วัดทางนั้นนอกนั่นเด้ วัดน่ะ วัดหม่องใดน่ะ วัดหม่องที่เฮาไปบุญมื้อนั้นเด้ แต่ก่อนน่ะ หม่องอันบ้านดงนี้ อยู่นี่บ่ โดย ม.น่ะอยู่นี่ เออ ม.อยู่นอก แล้วก็โรงเรียนประถมอยู่ใน บ่ แต่จริงผม นะบ่าว มื้อที่แห่นั่นบุญผ้าป่าน่ะ แล้วบ่ได้มาบ่ เออ แล้วบ่าวบ่ได้มา แม่ก็ไกลวัดตอนนั้นแหละ เออ อยู่บ้านดงนี้ FC น่าสิฮู้ติใน FC ก็เห็น แม่นๆ อันตรงเพิ่นแห่ผ้าป่า แห่อันนั้นตอนนั้นนะพี่น้องเอ้ย บ่าวตูนถืกจังหวะช่วงอยู่บ้านพอดี ก็เลยบ่ได้มาควบนำซ้ำ ใกล้ๆ นั่นเลย ติดกัน ก็สิว่านี่ใกล้หั่นเนาะ แต่ตึกใหญ่นั่นเด้นะบ่าว นะบ่าวก็เป็นตึกใหญ่นะ บ่ แม่นตึกนั่นแหละ โอ้ โรงเรียน ม.มัธยมเลย เต็มอยู่หั่นติ บ้านนั่นแหละแม่ ใกล้กระปุ้นตัวน่ะ นั่นอยู่เทิง ฮะ นั่นอยู่เทิงเฮือน ตัวเช็ดอะไร กินมื้อนี้เนาะ ฮะ กินตัวนี้ เอา ละบ่าวน่ะได้เบิด ละบ่าวน่ะ โอเค กินตัวนี้ เฮ็ดอะไรก็เฮ็ด อิงตามเจ้าภาพนะ มื้อนี้น่ะ มื้อนี้สิมาซิมนำซื่อๆ บ่ได้ยาก เจ้าภาพว่าแนวใดก็ว่าตาม คันเจ้าภาพไล่เมือก็แม่นบ่ได้กิน ฮะ คันเจ้าภาพว่า โอเค เมือก่อนละบ่าว เออ บ่ได้กินหรอกมื้อนี้ก็เมือ มื้ออื่นนี่เนาะ เออ บ่ มื้อข้อยสิเลี้ยงละบ่าว อ๋อ ดี สัญญา เลี้ยงหยัง ตำตีนไก่ ตำตีนไก่ โดย จักครก ถามเราได้บ่ตูน ยันบ่อิ่ม สอง มันสอง สองนะ เทื่อ เป็นพยานเด้อ สาม อันแต่จริงเด้อ สองกับสาม กับสอง สาม บางเทื่อบ่พอเงิน เออ บ่แหละ เอาครกหนึ่งเท่าไหร่ 35 ครกหนึ่ง 35 สองครก สองครกก็ 70 พอแล้ว สองครกก็พอแหละ ยันเงินเจ้าบ่พอซื้อชุดนักเรียน เนาะ เอาคิดได้ดีๆ ได้ คิดได้ดีๆ ว่ะ ได้ คิดได้ดีๆ ว่ะ ได้หยัง เอาซื้อหลายเบิดเงินได้ เออ สองครก 70 เนาะ บ่ฮอดแสนเนาะ ได้อยู่เนาะ โอเค เออ บ่ฮู้นี่ ทางบ่าวบ่ได้จักได้ว่าวันเกิดเจ้าตรงกันกับวันที่ 12 ที่ผ่านมา น้องไส้เนาะ หืม แม่น มื้อวันเกิดน้อง เงินนี่นะ วันเกิดน้องชายอีก เออ มาเด้อ จักสิเอาหยังของขวัญ แม่น น้องชาย เออ นี่ของขวัญมาแล้ว มาเลยเฮ้ย อย่างนี้หวาน ปุ่น โอ้ หวานปากเลยเฮา ข้าวปุ้นไม่ยังเลย ข้าวปุ้นที่ซื้อนี่บ่ล่ะ ฮะ ข้าวปุ้นที่ซื้อนี่บ่ แม่น มีแต่ข้าวปุ้นนี่ แต่กับเครื่องปรุงของเจดี เครื่องปอกเครื่องปรุงบ่มี ของเจดี ที่ใส่เจดี เครื่องปรุง ตำเครื่องปรุง ห่วย มันดงเหรอ อยู่ดง โอ้ อยู่ดง เฮือน อ๋อ ดงนี่แปลว่าเฮือน ดงนี่แปลว่าเฮือน บ่แม่นดงป่าเด้ เออ โอ้ย ตายแล้วเนาะ เฮ็ดได้ซั่นบาดนี่เฮา อยู่บ้านดงบ่ แล้วว่าคิดว่าแนวนั้นแหละ มันคือเนาะ เออ มันคือ ดงเด้ เอาจังซี่ซะ ก็ว่ามันเครื่องมันบ่ครบกะ ครบติ ครบบ่ บ่ครบ มะนาวก็บ่แม่น มะนาวเด้ บ่แม่น มีมะนาวกะ ผักเทียมมีอยู่ติ ผักเทียมก็เอ้ย ผักเทียมมีคนกินก็มี หมากเล่นเด้ หมากนาว หมากเล่นกับมะนาว เอาขาดคือขาดนั่นนะ ถ้าเครื่องมันบ่ครบนั่นเอาจังซี่ มีแต่ว่ามื้ออื่น ถ้าสมมุติว่าเจ้าสิซื้อตัวตำที่เพิ่นตำแล้วนะ เออ มีจานต่อก็สิ ตำ แล้วบัดนี้ล่ะ เฮาเอาตัวนี้น่ะตื้มใส่ สมมุติว่าตัวนั้นน้อย เอาตัวนี้ตื้มใส่แล้วเฮาก็ได้หลาย มันบ่พออีหยัง เฮาก็จั่งค่อยเอาเครื่องอยู่ในเฮือนเฮานี่ เกลือ พริก นัว ปรุงใหม่ เอาแนวนั้นซะ มื้อนี้อดไปก่อนเนาะ รอก่อนมื้อนี้ มื้ออื่นยังว่ากัน มันจึงแซงลงยัง หลายเติบเลยฮะ เท่าไหร่นั่นน่ะ เจ้าซื้อมาน่ะ เจ้าซื้อมาเท่าไหร่ 10 พัน 10 พัน เนาะ เออ 10 พันก็ได้บักหลายเนาะ แต่ว่า 20 พันนี่ห่วย ยันเต็ม สองถุง ยันชวดกระโตกอยู่พุ้นแหละ สองถุง หลายเด้ คักอยู่ คักอยู่พี่น้องเอ้ย แบบตำซั่วตำมั่วนะ มักอยู่ ใส่กระปุ้นนำ ส่วนตัวว่าตูนถามว่ามักบ่ก็ ข้อยน่ะมักที่สุด กินได้อยู่ หากสิบ่ค่อยหลาย บางคนนี่กินกับน้ำยามันได้ แบบกินกับน้ำเพิ่น บ่ กินได้หลายดีใด แล้วเปล่า คันกับน้ำมันข้อยบ่เอา ข้อยกินส้ม ข้อยมักกินส้ม แม่น แบบกิน มันเป็นอะไรกับน้ำมัน ข้อยกินน้ำยากับน้ำยามันเลย มันบ่แซ่บบ่ ข้อยบ่มัก แบบว่าข้อยกินหน่อยเดียว ถ้วยหนึ่งก็บ่หมด เออ มันยาเนี่ยหาวันเกิด เนี่ย ไอ้นาตาชาวบุญฮะ ชาวบุญคือจัดได้คือกัน ชาวบุญ มวยจะอุ้ยกูละ ตอนวันเกิดข้อยนะ เขาเอาเห็นน้ำยาขนมจีนนะ แล้วแต่จริงนะ โอ้ เรากินหลาย เรากินก็หลาย สุดท้ายข้อยน่ะ เป็นเจ้าของวันเกิด เราบ่ได้กิน บ่ได้กินซ้ำ ลูกชิ้นอันหนึ่งก็บ่ได้กิน มื้อใด บ่ได้กิน มื้อใด ข้อยกินน้ำลัง ข้อยกินแต่อันนั้น มื้อใดน่ะ ตอนเดือน 4 วันที่ 4 นี่ วันเกิดเจ้านะ บ่ได้มาเลย ถ้าว่าบ่ได้มาบ่ มาบ่ มานะบ่ามา มาอันกินอยู่เฮือนน้องจริงๆ นี่ กินอยู่เฮือนเลี้ยงน่ะ อยู่เฮือนแม่เฒ่าเลย ตอนวันเกิดข้อยนี่นะบ่า มาก็มาติ บ่ามาติ ตอนนั้นเด้ อ๋อ เออ มาแค่นั้นบ่า อันเตียวลุงเฮิมเฮ็ดนั่นบ่ แม่น โอเค โอเค มาอยู่ มาอยู่ มาร่วมนำอยู่ มาร่วมนำอยู่ โธ่เนาะ บ่ติแล้วบ่ มันแซ่บบ่ เฮาจะไม่ได้กิน มื้อนั้นนั่นบ่ แม่น เฮากินแต่อันนั้น บ่มีเลย กระดูกอันหนึ่ง ชิ้น หรือว่าลูกชิ้น บ่มีเลย โอ้ มันมีแต่น้ำยา มีสองจาน บ่มีสองจานสองถ้วย เออ โอ้ย เออ ยามันแหละ มันแซ่บก็พากันกินนั่นแหละ อันนี้พี่น้อง ฮอดเวลาเพิ่นอันนั้นเลย หุงละบัดนี้เนาะ ไผอาจจะ โซลาร์เซลล์ คอยแหน่น้อยหนึ่ง เนื่องจากว่า โอ้ ฝนตก แสงแดดบ่มี เจ้า เอาอีกคือ เรื่องของเรื่อง ไม่บอกชาวนาย หืม ป้อ เฮือนข้อยน่ะ ไฟแสงโซลาร์เซลล์มันบ่ได้อันนั้นเลย บ่ได้หุง บ่หุงเลย มันบ่มีแดดเด้ โดย แม่นบ่ล่ะ โดย เออ ต้องอาศัยแสงแดดแสงอาทิตย์นี้ จะบอกไปเถอะ ซั่นแล้วบ่ได้พี่น้องเอ้ยเนาะ เอามีแต่ตกลงตามนั้น เอาไว้มื้ออื่นเด้อ ไปแช่ตู้ไว้ แช่ไว้เฮือนไผก็ได้ หมวยมันบูดกระปุ้นน่ะ เออ เฮือนซาลาก็ มื้ออื่นนะเฮาจั่งตำกินกัน เฮือนแต่จริงจะบอกเลยตู้เย็น บ่ได้ใส่แล้ว เพราะว่ามัน อ้าว มันเป็นจั่งใด มีตู้เย็นก็บ่ใส่ มันเป็นหยังเจ้าบ่ใส่ล่ะ น้ำหมด ฮะ น้ำ มันหมด มื้อวานนี้เอา น้ำเบิด น้ำกินนี้ แล้วก็เลย ทอด ก็เลยบ่ใช้ เลย ก็เลยถอดมา มื้อวานนี้ถอด อ้าว เสียบไว้รถเป็นหยังล่ะ สิเป็นหยัง อ้าว เดี๋ยวก็เสียบคือกับ บ่แม่น บ่ได้ย้านไฟเปลือง เพราะว่าเดี๋ยวก็ใส่คือเก่า เอา เอาใส่เลย มันก็ดีเนาะ มันบ่ได้อันนั้น มันบ่ได้ละลายเด้ มันบ่ได้เปียกมันเฮือนเฮาเด้ มันอยู่ตรงบล็อกอ่ะ เอาบล็อกอันที่ใช้ได้ มันใช้แล้วบล็อก แต่โดนเงินเลย บางทีมันแซ่ มันแซ่ ตู้แช่บล็อก จะบอกคือหยัง ตู้แช่ถอดออกสิบ่ เออ เอา เจ้ากินน้ำใช่ซะ เจ้ากินน้ำใช่ซะ ว่าบ่มีน้ำแช่ มื้อวานนี้ฮักก็มาส่งตอนแลง โอ้ เมื่อวานนี้ปลด เมื่อวานก็คืองง ปลดตอนเช้าสิบ่ โดย แล้วน้ำเพิ่นมาส่งตอนแลง โอเค ฮู้ละ ฮู้ละ เนาะ เว้าเรื่องน้ำเรื่องในพี่น้องเอ้ย สิว่าแนวใด ไปเอาไปแช่ไว้ซั่นเด้อ โดย โอเคเด้อ โดย ไปๆ แล้วเว้าจบคลิปก่อนบัดนี้ อยู่ดีมีแฮง สุขสันต์วันเกิดย้อนหลังเด้อ โดย เออ เฮียนเก่งๆ ให้ได้หมากหยังเฮ้ยมันดี หมาก ให้ได้หมาก 10 เออ หมาก 10 หมาก 10 โอเค ไป อยู่ดีมีแฮงพี่น้องเอ้ย โชคหมานร่ำรวยเนาะ โดย โอ้ย เนาะพี่น้องเอ้ย ไป สบายดีเด้อพี่น้องเด้อ